ప్రియులారా, ఈరోజు కూడా దయచేసి ప్రపంచంలో జరుగుతున్నటువంటి ఘోరమైనటువంటి కార్యములు, ఇవన్నీ సాతానుడి చేత జరుగుతున్నటువంటి కార్యాలు. నజరేయుడైన యేసయ్య మనలందరినీ ఆయన రక్తంతో కడిగి పవిత్రపరిచాడు. కాబట్టి మనమందరం కూడా ఈ ప్రపంచంలో జరుగుతున్నటువంటి ఘోరాతి ఘోరమైన కార్యాలు చేయించే సాతానుడి యొక్క బలం పూర్తిగా తగ్గి ఆ ప్రజలందరూ కూడా రక్షించబడినట్లు దయచేసి ప్రార్థిస్తాం. మహా ఉన్నతుడైన మా పరలోకపు తండ్రి, సర్వోన్నతమైన స్థలములలో మీకు మహిమ కలుగునట్లుగా మీ బంగారు పాదముల చెంత మేము చేరి మిమ్మల్ని బ్రతిమలాడుకుంటున్నాం. ఎంతో మంది బిడ్డలు ప్రభా దీని విషయమై ప్రార్థిస్తున్నారు. ప్రియ తండ్రి, ప్రపంచమంతా కూడా మా ప్రాంతాలలో కూడా ఎన్నో భయంకరమైన మోసాలు, అరాచకాలు, ఎన్నో అఘాయిత్యాలు జరుగుతూ ఉన్నాయి. ప్రపంచంలో ఎన్నో భయంకరమైన వార్తలు వింటున్నాం. వాటన్నింటినీ అరికట్టుటకు ప్రభువా, నీ రక్తంతో కడగబడిన నీ ప్రజలను బలపరచండి స్వామి. తండ్రి, మీ శత్రువులను ఎదుర్కొనుటకు తగిన శక్తి మీ బిడ్డల్లో మీరు దయచేయండి. నీ వాక్యము సెలవిచ్చిన రీతిగా శత్రు బలం అంతటి మీద మీకు అధికారం ఇచ్చి ఉన్నానన్నారు. దయచేసి ప్రతి క్రైస్తవుడికి నీ పేరు పెట్టబడిన ప్రతి బిడ్డ శత్రు బలం మీద అధికారం ఇచ్చి ఆ శత్రువు కార్యాలు అణిచివేసేటట్లుగా మీ బిడ్డలు నీకు మొరపెట్టుటకు ప్రభు మీరు కృపదయ చేయండి స్వామి. ప్రతి బిడ్డను ప్రభ పోరాడే వారినిగా, మంచి సైనికులుగా, మంచి రాణువు వారినిగా మీరు చేయండి ప్రభ. క్రైస్తవ్యము నిశ్శబ్దం కాకుండా శబ్దము చేసేటట్టుగా ప్రతి ఒక్కరిని, ప్రపంచంలో ప్రతి ఒక్కరిని బలపరచండి స్వామి. మీరే కార్యము చేయమని యేసయ్య నామాన ప్రార్థిస్తున్నాను తండ్రి. ఆమెన్, ఆమెన్. ప్రియ దైవ జనాంగమా, దయచేసి పట్టుదలగా ప్రపంచంలోనూ, ముఖ్యంగా భారతదేశంలోనూ మీ స్వంత పట్టణాలలో సాతానుడి బలం ఎక్కువైపోతూ ఉంది. దేవుని ప్రజలు కూడా చాలా మంది ఏమాత్రము దాన్ని పట్టించుకోకుండా ఉంటున్నారు. మనం ఎప్పుడు నిశ్శబ్దంగా ఉంటామో సాతానుడు శబ్దం చేస్తాడు. మనం ఎప్పుడు శబ్దం చేస్తామో సాతానుడు నిశ్శబ్దమైపోతాడు. కాబట్టి శబ్దం చేయడం అంటే దయచేసి ప్రార్థించండి. ప్రతి ఒక్కరూ ప్రార్థించండి. శత్రు కార్యాలు లయము కావాలి. దేవుని కార్యాలు ప్రపంచమంతా విస్తరించాలి. మీ వంతుగా మీరు ప్రభు దగ్గర మొరపెట్టండి. ఆగస్టు మాసం 18వ తారీఖు 2020 మంగళవారం, సంఖ్యాకాండము 29వ అధ్యాయం. ప్రియులారా, 20వ వచనము నుండి వాక్యాన్ని మనము ధ్యానించుకుందాం. ఇది బూరల పండుగ అని, పశ్చాత్తాపపు దినమని, శృంగధ్వని దినమని, ప్రియులారా ఈ రీతిగా అనేక పేర్లతో ఈ శృంగధ్వని దినమును గూర్చి చెప్తారు. ముఖ్యముగా ఈ శృంగధ్వని దినమున పశ్చాత్తాపపడడం అనేది ప్రజల యొక్క పాప పరిహారార్థము నిమిత్తమై దహనబలి అర్పించడం అనేది ప్రాముఖ్యమైన కార్యముగా ఈ అధ్యాయములో చెప్పబడి ఉంది. మొదటి దినాన చేయవలసిన కార్యాలు మనం విన్నాం. రెండవ దినాన చేయవలసిన కార్యాలు కూడా విన్నాం. మూడవ దినాన నిత్యమైన దహన బలియు, దాని నైవేద్యమును, దాని పానార్పణమునుగాక నిర్దోషమైన 11 కోడెలను, 2 పొట్టేళ్లను, ఏడాదివైన 14 గొర్రెపిల్లలను విధి ప్రకారముగా వాటి లెక్క చొప్పున ఆ కోడెలతోనూ, పొట్టేళ్లతోనూ, గొర్రెపిల్లలతోనూ వాటి నైవేద్యమును, పానార్పణములను, పాప పరిహారార్థ బలిగా ఒక మేకపిల్లను అర్పించాలి అని చెప్పబడింది. 4వ దినమును కూడా
నిత్యమైన దహన బలియు దాని నైవేద్యమును పానార్పణమును ఒక నిర్దోషమైన 10 కోడెలను 2 పొట్టేళ్లను ఏడాదివైన 14 గొర్రె పిల్లలను విధి ప్రకారముగా వాటి లెక్క చొప్పున ఆ కోడెలతోనూ పొట్టేళ్లతోనూ గొర్రె పిల్లలతోనూ వాటి నైవేద్యమును పానార్పణములను పాప పరిహారార్థ బలిగా ఒక మేకపిల్లని అర్పించాలి అని చెప్పబడ్డది. 5వ దినమును కూడా నిత్యమైన దహన బలియు దాని నైవేద్యమును పానార్పణమును గాక నిర్దోషమైన 9 కోడెలను 2 పొట్టేళ్లను ఏడాదివైన 14 గొర్రె పిల్లలను విధి ప్రకారముగా వాటి లెక్క చొప్పున ఆ కోడెలతోనూ పొట్టేళ్లతోనూ గొర్రె పిల్లలతోనూ ప్రియులారా వాటి నైవేద్యమును పానార్పణములను పాప పరిహారార్థ బలిగా ఒక మేకపిల్లను అర్పించాలి. 6వ దినమున నిత్యమైన దహన బలియు దాని నైవేద్యమును పానార్పణమును గాక నిర్దోషమైన 8 కోడెలను 2 పొట్టేళ్లను ఏడాదివైన 14 గొర్రె పిల్లలను విధి ప్రకారముగా వాటి లెక్క చొప్పున ఆ కోడెలతోనూ పొట్టేళ్లతోనూ గొర్రె పిల్లలతోనూ వాటి నైవేద్యమును పానార్పణములను పాప పరిహారార్థ బలిగా ఒక మేకపిల్లను అర్పించాలి. 7వ దినమున నిత్యమైన దహన బలియు దాని నైవేద్యమును పానార్పణమును గాక నిర్దోషమైన 7 దూడలను పొట్టేళ్లను 2 పొట్టేళ్లను ఏడాదివైన 14 గొర్రె పిల్లలను విధి ప్రకారముగా వాటి లెక్క చొప్పున ఆ కోడెలతోనూ పొట్టేళ్లతోనూ గొర్రె పిల్లలతోనూ వాటి నైవేద్యమును పానార్పణములను పాప పరిహారార్థ బలిగా ఒక మేకపిల్లను అర్పించాలి. 8వ దినమున మీకు వ్రతదినం ఉండును, వ్రతదినముగా ఉంటుంది. అప్పుడు మీరు జీవనోపాధి అయిన పనులేమియూ చేయకూడదు. అందులో నిత్యమైన దహన బలియు దాని నైవేద్యమును పానార్పణమును గాక మీరు యెహోవాకు ఇంపైన సువాసన గల దహన బలి నిర్దోషమైన 1 కోడెదూడను 1 పొట్టేలును ఏడాదివైన 7 గొర్రె పిల్లలను విధి ప్రకారముగా వాటి లెక్క చొప్పున ఆ కోడె దూడతోనూ పొట్టేలుతోనూ గొర్రె పిల్లలతోనూ వాటి నైవేద్యమును పానార్పణములను పాప పరిహారార్థ బలిగా ఒక మేకపిల్లను అర్పించాలి. మీ మొక్కుబళ్లను, మీ స్వేచ్ఛ అర్పణములను, మీ దహన బలులను, మీ నైవేద్యములను, మీ పానార్పణములను, మీ సమాధాన బలులను గాక వీటిని నియామక కాలమందు యెహోవాకు అర్పించాలి. యెహోవా మోషేకు ఆజ్ఞాపించినట్లు మోషే ఇశ్రాయేలీయులతో సమస్తమును తెలియచెప్పెను. దైవ జనాంగమా, వాక్యములో చెప్పబడిన రీతిగా 7వ నెల 1వ తేదీని ఇశ్రాయేలీయులు పరిశుద్ధ సంఘంగా కూడి వారి జీవనోపాధి అయిన పనులేమీ చేయకుండా అది మీకు శృంగధ్వని దినము అని చెప్పాడు. ఆ 7వ నెలలో 8 రోజులు ఈ రీతిగా ప్రతి ఒక్కటి వాళ్ళు చేస్తూ వచ్చారు. ఈ శృంగధ్వని అనేటటువంటిది ప్రియులారా పరిశుద్ధ గ్రంథమైన బైబిల్లో ఎక్కువగా లేకపోయినా వాక్యం ఈ రీతిగా సెలవిస్తుంది. ప్రాముఖ్యముగా ఈ శృంగధ్వని 7వ నెల 10వ నాడు ఈ శృంగనాదము చేయాలి అని అంటాడు. శృంగము అంటే కొమ్ము, నాదము అంటే స్వరము అని అర్థం. శృంగధ్వని అంటే శృంగం అంటే కొమ్ము, ధ్వని అంటే శబ్దము అని అర్థం. కాబట్టి శృంగధ్వని దినము అంటే ఇశ్రాయేలు ప్రజల మధ్యన ఆ యొక్క కొమ్ము శబ్దము వినబడినప్పుడు వారు ఈ కార్యక్రమాల్ని చేయాలి. అందులో ప్రాముఖ్యముగా ఉపవాసము, పాప క్షమాపణ, దేవునికి అర్పించు నైవేద్యము, ఇవన్నీ కూడా చాలా ప్రాముఖ్యమైనటువంటివి. పరిశుద్ధ గ్రంథమైన బైబిల్లో చెప్పబడినట్లు కీర్తన 89వ అధ్యాయం ప్రియులారా
ఆ వాక్యాన్ని చదువుదాము. 89వ అధ్యాయం 15వ వచనములో చదువుకుంటే వాక్యం ఈ రీతిగా సెలవిస్తాది. చూడండి, శృంగధ్వనుల నెరుగు ప్రజలు ధన్యులు, యెహోవా నీ ముఖ కాంతిని చూచి వారు నడుచుకొనుచున్నారు అని అంటాడు. శృంగధ్వనులు ఎరిగేటటువంటి ప్రజలు ధన్యులు, వారు నీ ముఖ కాంతిని చూచి వారు నడుచుకుంటారు అంటారు. అంటే దాని అర్థము, దేవుని వాక్యములో సెలవిచ్చిన రీతిగా శృంగదినము అనేటటువంటిది పశ్చాత్తాపానికి సూచన. నేను చేసిన పాపాలన్నిటి విషయమై నేను పశ్చాత్తాపపడాలి ఆ శృంగధ్వని వినినప్పుడు. ప్రియులారా, ఆ రీతిగా నా పాపాలన్నీ ప్రభు దగ్గర నేను ఒప్పుకొని పశ్చాత్తాపపడితే జరిగే కార్యమేమిటంటే, యెహోవా ముఖ కాంతిని చూచి నడుచుకోవటానికి ప్రభు కృప చూపెడతాడు. దేవుని యొక్క ముఖ కాంతి నేను చూడటానికి నా జీవితంలో నేను చేయాల్సింది నా పాపాలన్నీ కూడా ఒప్పుకోవాలి. దేవుని సన్నిధానంలో నా పాపాలు నేను ఒప్పుకొనకపోతే దేవుని ముఖాన్ని చూడను. నా పాపాలు ఒప్పుకొని నేను పశ్చాత్తాపపడితే నేను పరిశుద్ధుడవుతాను. బైబిల్ చెప్తాది, పరిశుద్ధత లేకుండా ఎవరూ దేవుణ్ణి చూడలేరు అని. అయితే శృంగధ్వని దినము అంటే కొమ్ము ఊదబడిన దినం. ఆ కొమ్ము శబ్దము వినబడినప్పుడు ప్రతి వ్యక్తి కూడా పశ్చాత్తాపపడాలి. ఎవరా శృంగం అంటే నా యేసు ప్రభుల వారే. మీరు లూకాసు వార్త 1వ అధ్యాయం 75వ వచనములో చదువుకున్నట్లయితే నా యేసు ప్రభుల వారిని వాళ్ళంటారు శృంగము, ఆయన రక్షణ శృంగము అంటారు. ఆయన రక్షణ కలిగించేటటువంటి కొమ్ము అని వాక్యము సెలవిస్తారు. ప్రియులారా, ప్రభు చిత్తమైతే రేపు దీన్ని గూర్చి ఇంకా కొంత వివరంగా చెప్పటానికి కృపగల దేవుడు సహాయం చేయునుగాక. దేవుడు మిమ్మల్ని దీవించుగాక. ఆమెన్, ఆమెన్.